కొన్నిసార్లు విడవకుండా దగ్గు వేధిస్తుంటుంది. కారణమేంటో తెలియదు. 3-4 వారాలైనా తగ్గదు. ఇలాంటి దీర్ఘకాలిక దగ్గు తరచుగా కనిపించే సమస్య. దీర్ఘకాలిక దగ్గు గురించిన పూర్తి సమాచారాన్ని ఈనాటి ఆరోగ్యమస్తు కార్యక్రమంలో చూద్దాం. శ్వాస మార్గం ద్వారా ఏవైనా అవాంఛిత పదార్థాలు లోనికి ప్రవేశిస్తున్నప్పుడు వాటిని బయటకు పంపించేందుకు మన శరీరం చేసే బలమైన ప్రయత్నమే దగ్గు. ఒంట్లో తలెత్తిన మరేదో సమస్యకు దగ్గు ఓ లక్షణం మాత్రమే. శరీరం మొత్తాన్ని అతలాకుతలం చేసే దగ్గు, దాన్ని ఎలాగైనా తగ్గించాలని నానా తంటాలు పడటం సరికాదు. ఎందుకంటే దగ్గు అనేది మన ఊపిరితిత్తులకు మంచి రక్షణ లాంటిది. సాధారణంగా మనం నమిలి మింగిన ఆహారం గొంతు నుంచి నేరుగా అన్ననాళంలోకి ప్రవేశించాలి. ఒక్కొక్కసారి అదే ఆహారం తన గతిని మార్చుకుని స్వరతంత్రులను తాకి స్వరపేటిక ద్వారా వాయునాళంలోకి ప్రవేశిస్తే వెంటనే ఆ ప్రదేశమంతా రేగుతుంది. ఈ పరిస్థితిని ఎదుర్కొనడం కోసం దగ్గు వస్తుంది. ఇది ఒక రక్షణ కవచంలా మనల్ని నిరంతరం అహితకర అంశాల నుండి రక్షిస్తుంటుంది. సాధారణంగా మనం దగ్గినప్పుడు గొంతులోని స్వరతంత్రులపై విపరీత ప్రభావం పడుతుంది. దీంతో దగ్గు మరింత పెరుగుతుంది, మళ్లీ మళ్లీ వస్తూ ఉంటుంది. ఈ దగ్గు అనేది సాధారణంగా మనకు ఒక లంగ్స్లో ఉండే ప్రొటెక్టివ్ మెకానిజం. సో ఈ ప్రొటెక్టివ్ మెకానిజం ద్వారా ఏమిటంటే శ్వాసలోకి ఏదైనా పదార్థాలు లోపలికి వెళ్ళినట్లయితే దుమ్ము, ధూళి, బ్యాక్టీరియా, ఫంగస్ ఇలా లేదా స్మెల్స్, స్ట్రాంగ్ స్మెల్స్, ఇలాంటి సబ్స్టెన్సెస్ ఏవైనా కూడాను శ్వాసనాళాల్లోకి వెళ్ళినట్లయితే అవి వెంటనే లోపల ఉండే కాఫ్ రిసెప్టార్స్ అనేవి స్టిమ్యులేట్ అయిపోయి వాటిని బయటికి నెట్టివేస్తూ ఉంటాయన్నమాట. ఆ విధంగా మనకు ఈ శ్వాస ప్రక్రియలో దగ్గు అనేది ప్రధానమైన ప్రొటెక్టివ్ మెకానిజం. ముఖ్యంగా జబ్బు చాలా తీవ్రంగా ఉన్నప్పుడు దాని లక్షణాలు కూడా ఎక్కువ రోజులే ఉంటాయి. కాబట్టి ఏంటంటే దగ్గు అనేది దీర్ఘకాలికంగా ఉన్నప్పుడు దాన్ని మనం క్రానిక్ అని చెప్తూ ఉంటాం. క్రానిక్ కాఫ్ అనేది ఉన్నప్పుడు మనం లోపల ఉండే జబ్బు కూడా అది చాలా ఇంపార్టెంట్ జబ్బే, తగ్గకుండా ఉన్నది, చాలా ఇబ్బంది పెడుతూ ఉన్నది, చాన్నాళ్ళుగా ఉన్నది. దాన్ని ఎలాగైనా కూడాను మనం ఇంపార్టెన్స్ ఇచ్చి ఆ జబ్బును తగ్గించుకోవాలి అని మనకు తెలుపుతూ ఉంటుందన్నమాట. చాలామంది పేషెంట్స్లో ఈ క్రానిక్ కాఫ్ ఒకటే కాకుండా ఈ కాఫ్తో పాటు మిగతా శ్వాసకోశ వ్యాధి లక్షణాలు కూడా ఉంటాయి. వాటిలో ఈ ఛాతీ నొప్పి రావటం, ఆయాసం రావటం, పిల్లికూత రావటం, జ్వరం లాంటివి రావటం, గొంతు బొంగురు పోవటం లాంటివి, మరికొంతమందిలో దగ్గులో తెమడ, రక్తం అలాంటివి కూడా వచ్చే అవకాశం ఉంటుందన్నమాట. శ్వాస మార్గంలోని నరాలను హితకరమైన పదార్థాలు కల్లోలపరచటం మూలంగా దగ్గు మొదలవుతుంది. ఆమ్లాలు, శ్లేష్మం, కృత్రిమ సెంట్లు, మసాలా దట్టించిన ఆహారం ఇలాంటివి అన్నీ అహితకర పదార్థాలే. అడపాదడపా వచ్చే దగ్గును సాధారణమైన హితకరమైన లక్షణంగానే భావించాలి. ఎందుకంటే దగ్గు వల్ల శరీరేతర పదార్థాలు ఊపిరితిత్తులు వంటి కీలక అంతర్గత భాగాల్లోకి ప్రవేశించకుండా ఇన్ఫెక్షన్ కలిగించకుండా ఉంటాయి. అయితే దీర్ఘకాలం పాటు బాధించే దగ్గు మాత్రం ఏదైనా అంతర్గత వ్యాధికి వ్యక్తలక్షణంగా ఉండే అవకాశం ఉంటుంది. పొగ, ఆల్కహాల్, ఎయిర్ డైస్, కొన్ని రకాల నొప్పులు తగ్గించే మందులు, డస్ట్ మైట్స్, ధూళి కణాలు, బొద్దింకలు, చెట్టు, గడ్డి, కొన్ని రకాల పువ్వుల నుంచి వచ్చే పుప్పొడి, జంతువుల వెంట్రుకలు, ఏకల వల్ల కూడా దీర్ఘకాలిక దగ్గు వచ్చే అవకాశాలు ఉంటాయి. కాఫ్ వచ్చినప్పుడు ఛాతీ లోపల బాగా ప్రెషర్స్ పెరిగిపోతూ ఉంటాయి. ఆ ప్రెషర్స్ 100-150 మిల్లీమీటర్స్ మెర్క్యూరీ ప్రెషర్స్ అంతగా పెరుగుతూ ఉంటాయి. దాని ద్వారా ఈ రక్తనాళాల గుండా మెదడుకు సరఫరా అయ్యే రక్తం తగ్గిపోతుంది. కాబట్టి కొంతమందిలో కళ్ళు తిరిగి కింద పడిపోవడం, కొంతమందిలో ఫిట్స్ రావడం లాంటివి, అన్కాన్షియస్ అయిపోవడం లాంటివి కూడా జరుగుతూ ఉంటుంది. దీన్ని కాఫ్ సింకోపీ అని అంటాం అన్నమాట. అదేవిధంగా మరికొంతమందిలో దగ్గినప్పుడు మూత్రం పడిపోవడం అనేది కూడా చాలా సాధారణంగా కనబడుతూ ఉంటుంది. మహిళల్లో ఈ సమస్య చాలా ఎక్కువగా కనబడుతుంటుంది పురుషుల్లో కంటే కూడాను. సో ఈ దగ్గినప్పుడు యూరిన్ పడిపోవడం అనేది అంటే యూరిన్ సమస్యగా కాకుండా దగ్గు వల్ల వచ్చే సమస్యగా మనం గమనించాలి. మరికొంతమంది బాగా దగ్గిన తర్వాత వాళ్ళల్లో రక్తనాళాల నుంచి రక్తం బయటికి చిమ్మేయటం, సబ్కంజంక్టివల్ హిమరేజెస్ అని కళ్ళల్లో రావటం, అలాగే బ్రెయిన్ హిమరేజెస్ అనేవి కూడా జరుగుతూ ఉంటుంది.
మరికొంతమందిలో ముఖ్యంగా పెద్ద వయసు వాళ్ళల్లో ఈ పక్కటెముకలు ఫ్రాక్చర్ అవ్వడం కూడా జరుగుతూ ఉంటుంది. అంత సివియర్గా ఉండే కాఫ్ ప్రత్యేకించి బోన్స్ వీక్గా ఉన్న వాళ్ళలో జరుగుతూ ఉంటుంది. సో ఈ ఏ దగ్గైనా కూడాను అది ఎక్కువ రోజులు ఉన్నట్లయితే ఆ దగ్గు వల్ల వచ్చే దుష్ప్రభావాలు కూడా కొన్ని ఉంటాయి. కాబట్టి దగ్గుని నెగ్లెక్ట్ చేయకుండా వెంటనే మనం వైద్య చికిత్స తీసుకోవాల్సి ఉంటుంది. దీర్ఘకాలపు దగ్గులో సాధారణంగా కొన్ని అనుబంధ లక్షణాలు కూడా కనిపిస్తుంటాయి. ముక్కు కారడం గాని, ముక్కు బెగయ్యడం గాని జరుగుతుంది. కొంతమందికి గొంతు వెనుక భాగంలో ఒక రకమైన ద్రవం స్రవిస్తున్నట్లు అనిపిస్తుంటుంది. శ్వాస తీసుకునే సమయంలో పిల్లికోతలు వినిపించవచ్చు. ఛాతీలో మంట అనిపించవచ్చు. లేదా పొల్లని త్రేన్పులు గాని, నోటిలో చేదు రుచి గాని అనిపించవచ్చు. కొన్ని అరుదైన సందర్భాల్లో రక్తపు వాంతులు కూడా కనిపిస్తుంటాయి. కొందరిలో స్పష్టమైన కారణమేదీ లేకుండానే దీర్ఘకాలిక దగ్గు వేధిస్తుంటుంది. కొన్నిసార్లు క్షయమూలంగా కూడా దగ్గు రావచ్చు. ముఖ్యంగా రాత్రిపూట జ్వరం, చెమటలు పట్టడం, బరువు తగ్గుతుంటే వెంటనే వైద్యుణ్ణి సంప్రదించడం ముఖ్యం. సిబిపి, సిటీ స్కాన్, ఎక్స్రే, అలర్జీ లెవెల్ పరీక్షల ద్వారా క్రానిక్ కాఫ్ను నిర్ధారించవచ్చు. సాధారణంగా వచ్చే దగ్గు 3 వారాలైనా తగ్గని పక్షంలో నిర్లక్ష్యం చేయకుండా వెంటనే డాక్టర్ను సంప్రదించడం మంచిది.